కళ్ళ అద్దాలు తొడిగిన పోరి పోతది అది పోత ఇంకోతొస్తది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో సూపర్ అంటే సూపర్గా వచ్చింది వీడియో, ఎక్సలెంట్ ఉంది. సో చాలా ట్రెండింగ్లో ఉన్న వీడియో సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. సో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో లిరిక్స్ ఉంటుంది. సో మీరు జస్ట్ ఫొటోస్ యాడ్ చేసుకోవాలి. సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ముందుగా ఫస్ట్ నుంచి ప్లస్ ఐకాన్, మీడియా, ఫోటో. ఈ ఫోటోని బీట్ మార్క్ దగ్గర వచ్చి దీనికి కిందకి తీసుకురండి. సో మొత్తం లిరిక్స్ కిందకి రావాలి. సో కింద, సో ఇక్కడ పెట్టుకోండి. సో లిరిక్స్కి కింద ఈ ఫోటో ఎక్కడ కరెక్ట్ వస్తుందో అక్కడ ఇట్లా అడ్జస్ట్ చేసుకోండి. సో ఇట్లా. సో మళ్ళీ సేమ్ సెకండ్ ఫోటో, ప్లస్ ఐకాన్, మీడియా, ఫోటో. సో దీన్ని కూడా బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. కట్ చేసి కిందికి తీసుకురావాలి. సో కిందికి తీసుకొచ్చి సో ఇక్కడ పెట్టేయాలి. ఈ లేయర్ కింద పెట్టేసి ఫోటోని చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ ఇట్లా వస్తే సూపర్గా కనిపిస్తుంది. సో మళ్ళీ సేమ్ ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో. దీన్ని కూడా బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. కట్ చేసి కిందికి తీసుకురండి. సో సింపుల్ ప్రాసెస్. ఇక్కడ పెట్టేసుకోండి. ఇక్కడ పెట్టేసి ఈ ఫోటోని జస్ట్ ఇటు జరిపేసేయండి. సో ఇక్కడ పెట్టేస్తే ఇట్లా వచ్చేస్తుంది. సో ఇప్పుడు థర్డ్ ఫోటో, సేమ్ ప్రాసెస్. అన్ని ఫొటోస్కి ఒకటే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో దీన్ని కూడా కిందికి తీసుకురావాలి. సో కిందికి తీసుకొచ్చి ఇక్కడ పెట్టేసి సో ఈ ఫోటోని కొంచెం పైకి జరిపేసేయండి. సో ఇట్లా ఇక్కడ పెట్టేసుకోండి. సో మళ్ళీ సేమ్ ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో తీసుకుందాం. ఈ ఫోటో దీన్ని బీట్ మార్క్ దగ్గర కట్ చేసుకోండి. కట్ చేసి కిందికి తీసుకురండి. సో ఇక్కడ కిందికి తీసుకొచ్చి కొంచెం జూమ్ చేసుకోండి. సో జూమ్ చేసి ఇట్లా పెట్టేసుకోండి పైన. సో ఇక్కడ సో ఇలా వచ్చేస్తుంది. మళ్ళీ సేమ్ ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో. దీన్ని కూడా బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. కట్ చేసి దీన్ని కూడా కిందికి తీసుకురావాలి ఇట్లా. సో కిందికి తీసుకొచ్చి ఈ ఫోటోని కొంచెం కిందికి జరపండి ఇట్లా. సో ఇట్లా పెట్టేసి ఇప్పుడు ఇక్కడ నుంచి మళ్ళీ సేమ్ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. జస్ట్ 4 ఫొటోస్ మాత్రమే వస్తాయి. ఇప్పుడు 4 ఫొటోస్ యాడ్ చేస్తే కంప్లీట్ అయిపోతుంది. వీడియో ఈజీగా ఉంటుంది ఫ్రెండ్స్, కన్ఫ్యూజన్ ఎక్కువ ఏమి ఉండదు. సింపుల్గా ఇట్లా యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ ఈ ఫోటోతో కంప్లీట్. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. లిరిక్స్ కింద ఫస్ట్ ఫోటో, మళ్ళీ సెకండ్ పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోవాలి. సో లిరిక్స్ ఎంతవరకు ఉంటుందో అంతవరకు ఈ ఫోటో మాత్రమే ఉంటుంది, ఈ ఎఫెక్ట్ మాత్రమే ఉంటుంది. సో కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి. సో ఇలా 1 బై 1 ఇక్కడ ఈ ఫోటో లాస్ట్ ఇక్కడ 9 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్లో 4 ఫొటోస్ ఉంటాయి కదా, ఆ 4 ఫొటోస్కి మాత్రమే
యాడ్ చేసుకోవాలి. సో ఇక్కడ 10 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ఇంకో ఫోటో, లాస్ట్ ఫోటో పేస్ట్. సో ఈ ఎఫెక్ట్ 4 ఫొటోస్ వస్తాయి. 4 ఫొటోస్కి పేస్ట్ చేసుకోండి. సింపుల్గా ఉంటుంది వీడియో. సో ఆల్మోస్ట్ వీడియో కంప్లీట్ అయింది. సో ఇప్పుడు చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.